ভালোবাসায় আমি যদি তোমায় চাই, সর্বনাশী ভালোবাসায় আমি কেড়ে যাব তুমি চাই। এখন যদি তুমি সুখে পাবো, আরে মনটা কেড়ে কেড়ে যায়। আমার পিয়া আমার ছেড়ে যায় রে পরে ঘরে যায়। আমার পিয়া আমার ঘরে গো যায় রে পিয়া ঘরে যায়। ভালোবাসা কি শুধু তুমি কত না গো না গো তোমার পি। ভালোবাসা না কই আমার পিয়ে, যদি না গো তুমি চাই, সর্বনাশী তুমি ছেড়ে যাব না গো আমি তোমার ভালোবাসি। ভালোবাসা পিয়া তুমি, তুমি কোথায় গেলে তুমি পাই? যদি পাইতাম আমি সুখে তোমার, ওগো না গো তোমার ভালোবাসি। ও, দারুণ অইছে ভাইসাব। না, আস্তা দিন তো পরিশ্রম করিয়া কষ্ট করছইন, ঠিক আছে না নি? জি, জি। আর যো কিতা, আপনার কিতা কইতাম আছলাম, ই অত কষ্টর গান গাইলা কেনে? ভাবি দুইজন ফালাইয়া গেছইন কিনা কিতা? আমার বেশি দুঃখ ভাই। দুঃখ কেনে? ভাবি দুগু তে দুঃখ কেনে? দুঃখই ভাই আনিস। আপনারা দেখি মেম্বারও রাখইন তারা, কিতা বিষয়? জি, জি, অবশ্য। মেম্বারিত পাস করছিলা নি? জি। না, আনা ভোটে, আনা ভোটে মেম্বার? জি না, জি না, জি না। তো পুরা নাম কিতা আপনার? জি। পুরা নাম কিতা? পুরা নাম মিস্টার রফিক মিয়া। রফিক মিয়া মেম্বার না নি? জি। আচ্ছা, আচ্ছা, আর আপনার বড় বউর নাম কিতা? জি। বড় বউর নাম? বড় বউর নাম অইলো সুলতানা বেগম। আর বড় ফুড়ির নাম? আরজিনা বেগম। আর ছোট ফুড়ির নাম কিতা? ছোট, জি না। ফুড়ি কগু? আমার তো এগু। ফুড়ি না ফুয়া? ফুয়া। তে ফুড়ির নাম নু কইলা আরজিনা বেগম কিতা, তোমার ছোট বউর নাম কইছো নি? জি, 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 ওই। ও, ছোট বউর নাম কইছো নি আরজিনা? জি। আমি জিগাইলাম ফুড়ির নাম, তুমি কইলে। আমি তো বলছি আপনি কি সুলতানা বেগম? আচ্ছা, আচ্ছা। আগর বউ আমার। হ্যাঁ, ধরো। হ্যাঁ। আগর বউ কিতা সেটা ধরো। কও, আগর বউ কিতা অইছে? পয়লার বউ কিতা অইছে? পয়লা বউ। হ্যাঁ। গাঁওয়ে ইসা মারি নষ্ট করি দিছে। গাঁওয়ে কিতা? গাঁওয়ে নষ্ট করি দিছে তো। কারে নষ্ট করছে? বুদ্ধি দিয়ে আমার বউরে। বউরে গাঁওর মানষে বুদ্ধি দিলাইছইন নি? জি। আশেপাশে দিয়া সাল্লা দিয়া। ইতা বেটাইন্তে দিছইন না বেটিন্তে? বেটিন্তে। বুদ্ধি দিছইন? জি, জি। বুদ্ধি দেওয়ার পরে? বুদ্ধি দেওয়া বাদে এরা হয় আমি খাওয়াইতাম পারতাম না, খাওয়াই দিতাম পারতাম না, চিনাইতাম পারতাম না। হ্যাঁ। আমি কইছি আমি চিনাইতাম পারমু। হ্যাঁ। মেয়ে সুখে থাকবো, শান্তি থাকবো। আচ্ছা। আমি সুখে রইম। আচ্ছা। অনকু গাঁওয়ে এমন বুদ্ধি দিছইন। আর আলাই দিছে। মানে বেটি আলি গেছে? আলি গেছে। বেটি কিতা গিয়া বিয়া বইছে না আর অখান না কিতা? বিয়া বইছে। মোল্লাটাইন অইছে বিয়া। মোল্লাটাইন বিয়া বইছে? জি। সুখে আছে নি বেটি না কষ্টে আছে তোমার? জি না, জি না, না। সুখে আছে। তুমি অভিশাপ দিছো না? জি না। কেনে? তোমারে ফালাইয়া গেল? আমার অত দুঃখ নাই। দুঃখ নাই নি? জি না। তো বাদরখান কুনানো করছো? বাদরখান করছি বাউনজিরি শেখপাড়া। তো বাউনজিরি আর অনকু করছি তোমার বরকাপন। অনকু বাজার। বেটি কগু তোমার? দুগু। এগু গেছে গি আর এগু আছে? জি, আছে। ফুরুগু আছে নি? জি, আছে। বাচ্চা কার ঘরর? বাচ্চা তো ফুরু বেটির ঘরর। ফুরু বেটির ঘরর? জি। বাপ কই, না, বাপ তো একলাউ তুমি। জি। না, না, কইছি বাপ তো তুমিউ না নি? জি, অয়। আচ্ছা, আচ্ছা, না কই বাদে বাচ্চা লইয়াও দিবা করিলাও। জি না, জি না, জি না। সরি। সরি, মানে বাচ্চা আছিল না? জি না। আচ্ছা, আচ্ছা। তো এখন কিতা বেটির, মানে কিতা কিতা বেশি দরকার অয়? আলতা, লিপস্টিক, সন ইতা দেও নি? দে, দে, আলতা দে, সবটা দে। অখন কই বেটিরে কিতা বুদ্ধি দিতেন না নি গাঁওর মানষে? জি না, জি না। কেনে? অঙ্ক অইছে ঠিক, পুরা ঠিক অইছে। অঙ্কুর বেটি কিতা? পুরা ঠিক আছে। অঙ্কুর বেটি ঠিক আছে নি? জি। অঙ্কুর বেটিরে বুদ্ধি দিতা পারো না নি? জি না। মায়া করে নি তোমারে? জি, বেশি মায়া করে। বেশি মায়া করে। জি। তো তুমি যাও কোন সময় বাড়িত? কামো থাকো? তা আমি তো আসর যাই বাড়ি। আসর তো বাড়িত যাও? জি। গেলে বাড়িত গিয়া খাও নি না কিতা, কেমনে কিতা? জি না। তে? মানে বাড়িত আইয়া খাই। বাড়িত গিয়া খাও নি ভাত? জি। বুঝছি, বুঝছি। তো বুঝছি, এখন যারা দেখরা তারারে কিতা কইতায় তুমি কও চাই? তুমি মাতাইলাও। আচ্ছা, বেটে তো ডাকাতর স্বামী। ওটা রাখা তো, ঠিক আছে, তো ঠিক, কও। বেটে তো ডাকাতর স্বামী। আর কিতা রাখে? মাঝে মাঝে কুনতা ডাকে নি আর? সবাই বাপ তো ডাকে। বাপ কে ডাকে? বেটে বউয়ে। না, বাদুর, বেটে না। বেটির বাচ্চা, বেটির বাচ্চা ডাকে। ও, বেটির বাচ্চা বাপ ডাকে, অখন কও। জি, জি। বেটির বাচ্চা বাপ ডাকে না নি? জি, তা তো। অয়, আর বাদে? হউরে, হউরে তোমার কিতা ডাকে না, হউরে? হউরে? তোমার হউর আছইন না নি? জি না তো। তে হড়ি আছইন নি? জি আছে। হড়িয়ে কিতা ডাকইন? উপরে দি, উপরে দি চাও। হড়িয়ে কিতা ডাকইন তোমারে? ও দামান শুনে যাও। ও দামান? ও দামান শুনে যাও। বাদে কিতা কইলা তোমারে নিয়া, শুনিয়া যাও কইয়া? বাদে বইলাম। বাদে? চাটা খাওয়াইলা, গুয়া পান খাওয়াইলা। হ্যাঁ। ও শুনিয়া যাও কইয়া নিয়া তোমারে গুয়া পান খাওয়াইন নি? জি ভাই। আর কুনতা খাওয়াইন না নি? জি না তো। মাছ টাছ? খাওয়াইন। ভাত টাত? খাওয়াইন। খাওয়াইন নি? তে কও খালি গুয়া পান খাওয়াইন। ও ভাই, যাও কতদিন পরে পরে? আমি তো যাই 1 মাস বাদে। আচ্ছা, ও ভাই, যাইবার সময় কিতা কিতা নেও, হাছা কথা কইও না, ফুদা যাওগি। জি না। হ্যাঁ? লগে তো নেই। কিতা নেও? মিষ্টি নেই, আঙ্গুর নেই, আপেল নেই, চানাচুর নেই। চানাচুর কার লাগি, হালি না আছইন নি? হালি আছে, পাঁচগু আছে। হালি পাঁচগু? জি ভাই। দূর, মিছা মাতরায় তুমি। জি না, জি না, সরি। আপনার লগে মিছা মিছা আমার ইলা বলবো। পড়ছো কোন ক্লাসো তুমি? আমি তো পড়ছি না তো। তে সরি উরি হিকলা কিলা, জি না, জি না, sorry, thank you, ইতা হিকলা কিলা? আরে আমার ডার্লিংয়ে শিখাইছইন। কে শিখাইছইন? ওয়াইফ শিখাইছইন। মানে ওয়াইফে? জি। আমার ওয়াইফ মাস্টারনি আছলা না কিতা? জি, জি, আছলা। এটা কোন ক্লাসর মাস্টারনি? এটা আছলা তোমার সোনাপুরে। সোনাপুরের? জি। আচ্ছা, তুমি আরোটা গান গাইলাও তোমার ওয়াইফরে লইয়া। গাইলাও। বাংলা হিন্দি মিলাইয়া গাইতা পারবায়, ইংলিশও গাইতা পারবায়। না, এটা না। তো অন্যটা গাইলাও। অন্য যেটা মনে অয় ওটা গাইলাও। বউরে লইয়া গান গাইতা না নি একটাও? সুখে আছো, বউয়ে সুখে রাখছে কেন কইতা না নি? ও বন্ধু, তুমি শুনতে কি পাও? ও বন্ধু, তুমি শুনতে কি পাও? এ গান আমার, ও এ গান আমার, এ গান আমার, ও এ গান আমার। ও, ওনার ড্যান্স দিও। হ্যাঁ, নাচি নাচি কও। জানি না এই কোথায় আছো বহু দূরে তুমি, আমাকে পেশে পেশে যাই পেশে তুমি, পরাণ গো সামনে এসো, কাছে এসো ভালোবাসো, বুঝো না তুমি অত শুনছি তোমার, সেই সুর হৃদয় তোমার, এ গান আমার, ও এ গান আমার, এ গান আমার, ও এ গান আমার, ও বন্ধু তুমি শুনতে পাও এ গান আমার, ও এ গান আমার। এই গান কিতা অনুভব? ওই গান কিতা তোমার হেশর বউরে লইয়া গাইলায় না পয়লা বউরে লইয়া? হেশর বউরে লইয়া। হেশর বউ নু আছে, তে এই কষ্টর গান গাও কেনে? কষ্ট গান তো তুমি তো গাওয়া লাগবে তো। আচ্ছা, জো করো নি তে, রাজনীতি করো নি? জি। রাজনীতি, রাজনীতি মানে দল করো নি? জি না। দল করো নি? জি না। আচ্ছা। দল করো না নি? জি না। আচ্ছা, দল না করলে ভালা একটা বক্তব্য দেও। মনে করো তুমি এখন এই মুহূর্তে চেয়ারম্যানত খাড়া অইছো। না, না, চেয়ারম্যানত খাড়া অইছো, একটু বড় পদে। তুমি একটা বক্তব্য দেও সুন্দর করি যত সময় পারো। দেও। ওই যে বক্তব্য দেইন না নি তাহলে, আমার ভাইয়েরা আমাকে ভোট দিও, ওলা একটা বক্তব্য দেও। না, আমি তো এটা পাই না তো। বানাইয়াও দিলাও, বানাইয়াও দিলাও। আমি পাই না তো। আমি ই বলবো। হ্যাঁ? এটা লাগে আমি তো ই বলবো। আমি তো কিছু বলতে পারি না। কিছু বলতে পারো না নি? জি না। ওইগুলা লাগি সরি আছো, তে কও ওইগুলা লাগি আমি সরি। সরি। হয়। আচ্ছা, আর কিতা পারবায়? তোমার অনুভূতি বা তোমার মনের অবস্থা কিতা? ভবিষ্যতে তুমি মানে কিতা করতে চাও আর কিতা হইতে চাও? গরু কটার এখন, গাই কটার, বলো তো, তখন জিজ্ঞেস করো। ইখান পরে জিগাইমু লাস্টে। পরে, পরে। হয়, এখন আগর, মানে ভবিষ্যতে মানে স্বপ্ন কিতা? এ মোল্লা ভাই। বড় হতে হইলে আমার স্বপ্নে হইলো একটা গাড়ির স্বপ্ন। গাড়ির স্বপ্ন? কি জাত গাড়ি? নোয়া। নোয়া গাড়ি কিতা করতে, চালাইতায় না লইতায়? চালাইতাম। আচ্ছা, এটা হইলো একটা স্বপ্ন। আর কোন স্বপ্ন তোমার? আর স্বপ্ন হইলো বিদেশ বাড়ি। বিদেশ বাড়ি কিতা? বিদেশ বাড়ি তো যাইতাম আল্লাহর ঘর। ও, আল্লাহর ঘরো যাইতায়? জি। বুঝছি, মক্কা বুঝছি। মক্কা ঘরো যাইতায়, ওটা হইলো স্বপ্ন। জি। আচ্ছা, আচ্ছা, আর বাদরটা? বাদর তো আর তো আমার নাই অঙ্কু। না, কইলাও, তিনটা থাকে মাইনষর স্বপ্ন, দুইটা কইছো, আর একটা কইলাও। আর একটা কইলাও। ওই বউরে লইয়া তো আশা আছে, রবিবার তখন লাগি। মানে বিয়ার একদম করতায় নি না কিতা? বিয়া তো আর ওটা আশা মত আমার। মানে মত আছে? জি, আছে। অন্য অন্য দেখছো নি ইতিমধ্যে না কিতা? জি না তো। ই এসর বিয়া যেখান করলা, ইখান কিতা প্রেম করি করছইন না এমনেউ? এটা তো প্রেম করিয়া। জো কাবিন কত দিছলায়? 1.5 লাখ। আর পয়লা বেটির? 1.5 লাখ। পয়লা বেটির 1.5 লাখ দিলায়, লস অইছে নি তোমার না লাভ অইছে? জি না, আমার তো লস না। লস না, 1.5 লাখ কাবিন দিয়া করলা, বেটি গেল কিতা লস নাই নি? মাইনষর বুদ্ধি লইয়া। জি না, জি না। বাচ্চা নি বেটা? কটা? একটা। বাচ্চা একটা, ওটা 1.5 লাখ। না, না, ইটা পয়লা বেটির ঘরো বাচ্চা নায় তো। পয়লা বেটির ঘরো পুরা 1.5 লাখ গেছে কি? হ্যাঁ, হ্যাঁ, এটা আমার লস অইছে। পয়লা বেটির ঘরো বিয়ায়। আর বাদর বেটি? এটা বাড়িত না থাকলেও বাচ্চা হয়। এটা যে ভাগ্যবান। না, না। ও লক্ষ্মী। লক্ষ্মী বউ। এমনি বাচ্চা হয়। এটা বউ হইতে হবে। কিতা বাচ্চা? অইছে, অইছে বস। বসে কিতা কইরা? এসব বিয়া নাই। হ্যাঁ? জামাই তো বাচ্চা হয়ে যায়। আচ্ছা, আচ্ছা, যাই হোক। জি। তো আজকে কটা থেকে কটা পর্যন্ত গরু রাখছো? আজকে গরু রাখছে তোমার আসর থাকি মুরগির অত। আসর থাকি মুরগির অত পর্যন্ত গরু রাখছো? আর বাদে কিতা করছো? বাদে তো ঘাস বাস আনলাম। আর রাইত নি, রাইত মুরগির বাদে? জি না, বস। চুরি করলি না? ও। না। এগুলা চলে। এগুলো মানে এনে দিলে, তবে ওই কাম করতাম না। না, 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 না। আমি এখানে চুরি করমু। কোন সাথে? চুরি করতাম কোন সাথে আমি করমু? হ্যাঁ, চুরি করতাম তো পরিশ্রম করি এখানে। কাম করে খাইলাম। হ্যাঁ, ওটি। কাম করে খাইমু। চুরি করলে কুটা, তে না। না, না, ঠিক আছে। তে যাও কিতাতে, ও, তোমার বউ বাচ্চা লাগাইয়া কয়জন মানুষ ঘরো? আমার ফ্যামিলি আছইন তিনজন। তিনজন কে কে? আমার আম্মা, আমার ভাই, আর আমার বউ। আর তোমার, ও, তোমার আম্মা, তোমার ভাই? আমার মা, আমার বউ, আমার বাচ্চা। আর তুমি লাগাইয়া কয়জন? আমি লাগাইয়া তো পাঁচজন। পাঁচজন। ভাই আর কোনি তোমার? জি ভাই। বড় না ছোট? ছোট। এগু বিয়া করলিছে নি? জি ভাই। বাচ্চা কটা? দুইটা। তে হি বাচ্চা এগুন তো হিসাব বাদ দিলাইলা নি? এরা ঘরো থাকে নাই বাচ্চা এগুন? জি না তো। এরা তো সব নাইওর। নাইওর নি এরা? আচ্ছা, যাই হোক। তো তোমার চাওয়া কিতা এখন কইলাও, যারা দেখরা দর্শক অকল, আমরার ভিডিও দেখরা যারা, জি ভাই। তারার গেছে কিতা চাওয়া তোমার কইলাও? আমার চাওয়া অইল নোয়া এখান। তোমার পালসার। তিন চাক্কার মোটরসাইকেল এখান দিলে অইতো না নি? ইনশাআল্লাহ অইব। ক চাক্কার মোটরসাইকেল? দুই চাক্কার। তো মোটরসাইকেল দি গরু রাখতে পারবায় নি? পারমু, ইনশাআল্লাহ। পারবায় নি? জি, পারি। আচ্ছা, আচ্ছা। তো যাই হোক, প্রিয় দর্শক, আসলে সরল সহজ মানুষ যারা, তাদেরকে নিয়ে আমরা একটি ভিডিও দিচ্ছি। বিশেষ করে প্রবাসে যারা আছেন, তারা এই মানুষগুলোকে পছন্দ করেন। তোমার কিতা মোবাইল নাম্বার আছে নি? মোবাইল নাম্বার, জি না। তোমার বোর্ডটা দিলাও। বোর্ডটা নম্বর নাই আমার কাছে। বউর মোবাইল আছে নি? জি না। বউরে মোবাইল দিও না, না গুয়াইবা বউ। মোবাইল তো আমি তো দেই না বস, আমি তো মোবাইল তো চালাই না, দেই না। বউরে দেও না নি? জি না। বউরে দেও কেনে, দেও না কেনে, ডরাইয়া নি? ডরাইয়া। কিতার লাগি? বউ তো কে যাইব কি? মোবাইল দিলাই। যাইব কি লইয়া? মোবাইল লইয়া যাইব কি না মাইসে? মোবাইল কে যাইব কি? আর কে লগে? প্রেম করিয়া নি? সারা বইলিম তো। তে তুমিও বউ যদি যায়গি আরোগুর লগে, তুমি আরোগু আনিলিবায়, অসুবিধা কিতা? তোমার বেটি তো আর বেটার লগে যাইব না নি? জি, জি। যে বেটার লগে যাইব, ও বেটারগু তুমি আনিলিবায়। জি না। জি না, আন না। ইটা কথা। এখন বলবা, শ্রেষ্ঠ। আচ্ছা, ও আহমদ ভাইরে চিনো নি? জি, এই আমার পরিচয়। তোমার ফ্রেন্ড? ড্রাইভার সাহেব। ফ্রেন্ড নি, নাম কিতা? শহীদ আহমদ। শহীদ আহমদ, তোমার ফ্রেন্ড নি? ফ্রেন্ড। মানে বন্দুক, বন্ধু না কিতা, বন্ধু না বন্দুক কইলায়? বন্ধু। ও, বন্ধু। আচ্ছা, তে আরোটা গান গাইলাও। ও বন্ধু, লাল গোলাপি, কইলা। একটা গান গাইলাও, আহমদ ভাই যাও, লগে। লগে, লগে। যাও। গাইলাও। ড্রেস দিয়া। হায় ইল্লাল্লাহ। মাই গো মা। ও বন্ধু, লাল গোলাপি। অন্তর দিয়াছি তো, ভালোবাসিলাম বলে, ভালোবাসিলাম বলে। বাহ বেটা, দে লাড়া বেটা। সাথে বন্ধু গো তুমি, হবে না ভুলে যদি। আসে না বলে, পাশে না থাকলে, আসে না বলে, পাশে না থাকলে, আমি কো যদি আসি রে বন্ধু, বাহ। বলে কি ভালোবাসি। বাহ। বন্ধু, তোরে তো ভালোবাসি। বন্ধু, তোরে তো ভালোবাসি। তেল ছাড়া। ওই, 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 ওই। আমি কো যদি প্রেম কো আসি, আমি কো যদি প্রেম কো আসি, তোরে তো দেওয়ানা, এ বন্ধু, তোরে তো দেওয়ানা। ও সাথী, তুমি কো দেওয়ানা। ও। তুমি কো দেওয়ানা। ও, না, নাচো। ও, নাচো কত দিন? অনেক দেওয়ানা, তোরে কো পাওয়ানা। ওই। অনেক দেওয়ানা, তোরে কো পাওয়ানা। একটু আটুর করে রে বন্ধু, তোরে ভালোবাসি। ওই। ও সাথী, তোরে কো ভালোবাসি। ও সাথী, তোরে কো ভালোবাসি। ও, নাচো, নাচো, ঘুরে নাচো। ওইয়া, ওইয়া। আমার সুখ নাই, জগতে ঘুম নাই, তোরে তো প্রেমের আসি রে বন্ধু, তোরে তো ভালোবাসি। ওই। তোরে তো ভালোবাসি, ও সাথী, তোরে তো ভালোবাসি। এই কোন? ও, ওলা নাচো, ঘুরে নাচো। ঘুরা, ঘুরে। আরে বন্ধু, আসিলাম মনে, পাগল পাগল, অনেক আমি। তোরে কো তোরে আশা, রে বন্ধু, তোরে কো তোরে আশা। হিন্দি এটা গাইলাও। ওলে বলক যদি আমি কো তোরে ভালোবাসি, পাবো না সুখী আশা। রে বন্ধু, জীবনে ভালোবাসা, রে বন্ধু, জীবনে ভালোবাসা। I love you, সাথী, I love you. ই গানটা কারে লইয়া গাইছো? বউরে লইয়া। বউরে অত ভালোবাসো নি তুমি? জি অয়। তো অখন কিতা বাড়িত যাইবায় না যাইবায় গি কামো অনো? জি, আমি তো যাইমু বাড়িত। তখন কিতা নিছো, কিতা লই নিবায় বউর লাগি? আমার তো বউ তো বাড়িত নাই। বউ কই গেছে? বউ তো নাইওর গেছে। নাইওর কুনানো? বাপর বাড়ি। বাপর বাড়ি না বন্ধুর বাড়ি নি হুনলাম, ও বেটায় কইলো, কার বাড়ি রে কইলায়? জি না, জি না, জি না। বন্ধুর বাড়ি গেছে নাকি? দৌড়ো, তুমি আনতে মাতিও না এখন। জি না, বস। বন্ধুর বাড়ি যাইবো কিলা বেটার বউ? বাপর বাড়ি। বাপর বাড়ি নি? জি অয়। বাপর বাড়ি কে কে আছইন? তা হালি কগু? হালি তো আছইন পাঁচগু। তা হালিন্তে তুমারে কিতা ডাকইন? হালি তো দাদা দুলাভাই। মানে তুমি ডাকো নি আলিন্তরে দুলাভাই? জি। তুমি দুলাভাই ডাকো আলিন্তরে? না, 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 না। তে? তুমি ডাকো না, তারা ডাকে, বলতে। এরা তো ডাকে। এরা কিতা ডাকে? দুলাভাই। ও, দুলাভাই ডাকে নি? অয়, অয়। তো তুমি তারার লাগি কিতা নেও, আলিন্তর লাগি কিতা নেও? আলিন্তর নেই তো সরকার, চানাচুর, চুইংগাম, আচার, পান। ওরে বাপ রে বাপ, আলিন্তর লাগি নি? জি, অয়, আলিন্তর লাগি। তো তোমারে মায়া করে নি তারা? বেশি। কিলা মায়া করে? অন্তত আঞ্জা মাইরা ধরে। ধরলে কই ছাড়ে না। মানে এমনেউ মায়া করি? মানে মায়া করি খাওয়ায় না কিতা? আলিন্তর লইয়া একটা গাইলাও গান। শালাও নাই, শালিও নাই। বাজাও বা। কইলাও, কইলাও। বাজাও। বাজাও তো বেটা, ঢুল বাজাও। গান একটা গাইলাও। আর ওটা তুলো, হিন্দি তুলিলাও। অয়, হিন্দি বাংলা মিলাইয়া আর নাচিয়া গাইলাও। তুলো এটা। হিন্দি, হিন্দি। অয়, হিন্দি অইতো অখন। হিন্দি। হ্যাঁ। Not coming. Not coming. হিন্দিতে হবে। হ্যাঁ, হিন্দিতে হবে। এ বুঝে নি জিকাও। এরে জিকাও কুনটা? Yes, yes. Yes, কি বিউটিফুল। আমি তো বুঝি না তো। হ্যাঁ। আমি তো পাগল মানুষ নাকি, আমি পাগল নাই। হ্যাঁ, হ্যাঁ। যেগু কইবো পাগল, এই তো পাগল। হ্যাঁ। আমি তো পাগল নাই। হ্যাঁ, হ্যাঁ। সে তো পাগল, আমি তো পাগল নাই। আমি ভালো। আমি তো ভালো। ও। ছেলেটা দেখি ভালো। ছেলেটা বাড়ির নাম কি? বাড়িতে এই সিলেটে। ওকে, এবলা গাইলাও। হিন্দি, হিন্দি, হয়, হিন্দি। तुमसे मिलना বাটের কেল্লা পরাণ চায় রখতা হে। তুমসে মিলনা বাটের কেল্লা পরাণ চায় রখতা হে। चाहे प्यारे जाते का है, परान चाय रखता है। হিন্দি অইতো নায়, হিন্দি অইতো নায়। হিন্দি জমের না, বাংলা, বাংলা গাও তো। তোমারে সালাম দিছইন অনেকে, ওয়ালাইকুম সালাম কও। বাবা। ওয়ালাইকুম আসসালাম। অয়। তারা কও সব ভালা থাকতা, তোমারে খুব, খুব সব ভালো থাকবেন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওই যে ওলা বাংলাটা গাইলাও, বাংলাটা গাইলাও। বাংলার নাচর গান এটা গাইলাও। গজল গাইতা পারো নি? জি না। তো বাংলাটা গাইলাও। আর নাইলে আহমদ আলী ভাইর, ওই যে কিতাবা, 40 হাউস লইয়া এটা গাইলাও। গাও মনে অইছে না নি? এটা দু না। এই ভালোবাসা তোমাকে পেতে চাই। ও মাই গো মাই। বেশ করে ওগো তুমি পান করে নাও। ওই। ভালোবাসায় নাই যদি দাও। বেশ করে ওগো তুমি পান করে নাও। এই ভালোবাসা তোমাকে পেতে চাও, বেশ করে ওগো তুমি পান করে নাও। এই ভালোবাসায় নাই যদি দাও, ওগো বেশ করে ওগো তুমি পান করে নাও। ও শালা, ঠিক আছে। ও, ওলা না, ও, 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 ও। ও তো ঠিক আছে, হ্যাঁ। এরিতি করিলাই, এরিতি করিলাই, ভালোবাসিলাই মরে রে ভাই, এরিতি করিলাই, ভালোবাসিলাই, মনেকে জ্বালা দিলে। প্রেমে কি মূল্য, তোরে কি মূল্য, প্রেমে কি মূল্য, তোরে কি মূল্য, আমি তে অন্তরে সুখ রে বন্ধু, আমি তে অন্তরে সুখ। কি জাদু করিলাই, পিরিতি শিখাইলাই, কি জাদু করিলাই, পিরিতি শিখাইলাই, আমি বন্ধু করিলাই রে সখী, আমি তে বন্ধু করিলাই। হ্যাঁ, I love you, I love you Piya, I love you. আমি তাদেরকে ভালোবাসি। I love you. আমি কি ভালোবাসি পিয়া? ও পিয়া, আমাকে কথা শুনতে হবে। সাগর ভাই দেখো তো ভালো তুমি যদি, তুমি ওখান কও যে ভালো তোমাকে না বাসলে কি হবে, ওটা বলো। আমি কি ভালোবাসাকে প্রিয়া? আমি তোকে কে বিয়ে করতে রাজি? ওরে রাজিকে কাজী তামু। আচ্ছা, এখন মনে করো তোমার ভালোবাসা মানুষরে অন্য কেউ লইয়া যার কি, এখন তুমি গুন্ডারে একটা ডায়লগ দাও। দেও, ডায়লগ দাও। ও ভাই, চাও, হিবা চাইও না। হয়। ডায়লগ দাও তো এটা। ডায়লগ দাও। তোমার ভালোবাসা মানুষরে মনে করো শহীদে লইয়া যার কি, এখন কও। আমি খুব ভুল করি জি না, জি না, জীবন দিতে প্রস্তুত, রাজি। শহীদ মিয়াকে পারমু না। শহীদ হইল আমার দোস্ত, পার্টনার। হ্যাঁ। আমি কেনে? হ্যাঁ। তানকে আমি কে খুন করবো? হ্যাঁ। কিতা লাগে? হ্যাঁ। কোন বতনকে? তোমার প্রেম কালে? আমি কে? শেখ হাসিনাকে? এই, এই। হ্যাঁ। ইবা না, ইবা না। বাবু, মাতে দেও। আচ্ছা। হ্যাঁ। বাদ মতো। এইটা না। আচ্ছা। বাদ হয়েছে তো ঠিক আছে। না, বাদ হয়েছে। না, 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 ঠিক আছে, আমারটা ঠিক আছে। হোক, হোক, হোক। ঠিক আছে, হোক। আমারও ঠিক আছে, সবে শুনুক। আচ্ছা, হোক। আমি বাদ বলছি না কাজে বলছি? আচ্ছা, হোক, হোক, হোক। হোক। বলো। এটা করছে। হাসিনা করছে। আল্লাহ ওয়াস্তে গরিব মানুষ, প্রধানমন্ত্রী, দান, দান, দান কমাইন, ওটাই হলো সুন্দর। এইটা আমরা ভালো পাই, এটা আমরা কে? দেশ কি ভালোবাসি? আচ্ছা, আচ্ছা, এখন এই নাচ শিখলা কই থাকি? বাবা, না। আমি কি দেশকে কে ভালোবাসি? নাচ শিখলা? আমি দেশ নাচ শিখলা কই থাকি? চাই। নাচ শিখলা কই থাকি? নাচ তো ইচ্ছে আমার প্রেমিকার লগে। প্রেমিকা নাচ শিখাইছইন নি? জয়। ওগো সাথী তুমি পিয়া কই? আর বউয়ে না? আমি কি সাথে আছি তোমার সঙ্গে? ওরে, তুমি সাগর ভাইর একটা গান গাও। সাগর ভাইর একটা গান গাও। সাগর ভাই কি? ও, আগে সরি বিউটিফুল। হ্যাঁ। আচ্ছা, গাইলাও এটা, শেষ করিলাই আমরা। সাগর ভাইর একটা শেষ করবাই, শেষ করবাই। অনুরোধ, আমি তো শেষ করতে পারবো, আপনি কি শেষ করতে পারবে না? হ্যাঁ, হ্যাঁ। আচ্ছা। ওকে। আমি তো শেষ করতে পারবো, এটা আমার ঠিক আছে। আমি তো উস্তাদের লগে পালন করবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। যারা দেখরা, সকলরে সালাম দেও। আসসালামু আলাইকুম। আপনি যেখানে আছেন, ভালো থাকুক। ভালো থাকুকা, সুখে থাকুকা, শান্তিতে থাকুকা। আমার লাগি দোয়া করিও। আল্লাহ হাফিজ। আমার লাগি দোয়া করিও। আসসালামু আলাইকুম। টাটা দিলাও যে। Tata. Good bye. নামটা কইলাও তো তোমার? নাম আইলো, আমার নাম রফিক মিয়া। হ্যাঁ। সবাই দোয়া করবায় আমার লাগি। আর আমি গরিব মানুষ, আমি কাম কইরা খাই। আমি তো বউর লাগি বেশি মায়া করি, বউর লাগি চানাচুর, চুইংগাম, আচার, lipstick, earring, powder, সাবন, তেল। তেল। আপনারাও নিও বউর লাগি। আপনার বউর লাগি নিও। বেশি আর। মায়া করবো। সরি, মিঠুন। এই। সামান্য একটু কইছে। না, এটা ঠিক বলছেন, আমি কি বলছি না, আমি কি বলতে চাই, শুধু কি আমি কি একটা গান কইমু? ওগো সাথী, তুমি পিয়া বলতে চাই। আচ্ছা, গাইলাও, গাইলাও। গাইলাও, শেষ করিলিমু নে, গাইলাও। ও সাথী, তুমি কোথায় বলে দাও। না, না, সরি ভাই। তে সুন্দর করি গাও। ভাই। বললে তুমি অন্তরে গো দিলে না গো প্রেমে বন্ধু, আমি নাচবে তুমি দিয়ে না। যদি যদি ভালোবাসি প্রেমিক প্রেমের করে বন্ধু নগো প্রেমের সাথী। আমি যদি অইতাম গো সাথী গো গো, আমি নয় অইতাম গো সাথী। ভুলতে যাবে আমি গো পিয়া, ভুলতে যাবে আমি কি পিয়া, অন্তরে অন্তরে সুখ রে বন্ধু, অন্তরে অন্তরে সুখ। আইলাম না গেলায়, বনেতে গেলায়, আমারে কোথায় গেলায় গো পালাইয়া, আমারে কোথায় গেলায়? অন্তরে সুখ নাই, চোখেতে ঘুম নাই, অন্তরে সুখ নাই, চোখেতে ঘুম নাই, আমি তো পাগল করিলাই গো সাথী, আমারে পাগল করিলাই। আমারে পাগল করিলাই গো সাথী, আমারে পাগল করিলাই। অন্তরে সুখ নাই, চোখেতে ঘুম নাই, অন্তরে সুখ নাই, চোখেতে ঘুম নাই, আমি তে পাগল করিলাই রে বন্ধু, আমারে পাগল করিলাই। আসসালামু আলাইকুম রহমতুল্লাহি। বাট্টি। হ্যাঁ, বাট্টি। অয়। আসসালামু আলাইকুম সাগর ভাই। আচ্ছা, অউ যে কইলাও বাড়িত গেলে কিতা কিতা নেওয়া লাগবো, কার লাগি নিতা, আর মায়া কার লাগি বেশি অখান কইলাও। মায়া লাগে অইলো বউ লাগে। আচ্ছা, বউর লাগি মায়া বেশি? বউকে ভালোবাসি। আচ্ছা। বাড়িত যাইবার সময় খাওয়াইবার লাগি কিতা কিতা নেওয়া লাগে দোকান থাকি? দোকান থাকি নেওয়া লাগে চানাচুর, হ্যাঁ। চুইংগাম, আচ্ছা। আচার, আচ্ছা। লুফ। আচ্ছা, লুফ। জি। আর বাচ্চার লাগি কিতা নেওয়া লাগে? বাচ্চার লাগি নেওয়া লাগে দুধ। আর? কলা। আর? আর লেচু। আচ্ছা, আচ্ছা, আচ্ছা। আঙ্গুর, আপেল। আর আঙ্গুরও নেওয়া লাগে নি? জি অয়। আর তুমার লাগি কিতা নিতায় যে তুমি? আমার লাগি? আমার লাগি তো নিমু একটা পান। পান। আর একটা সিগারেট। সিগারেট খাও নি তুমি? জি অয়। দেখলে তো বুঝা যায় না বা, যে সুন্দর লাগে চেহারা উরা, মাশাআল্লাহ, একবারে সুন্দর প্যান্ট উট পিন্দা আছে। শাড়িটা কে হউর বাড়িত দিছলায় না কিতা? জি অয়, হউর বাড়ি। হউর বাড়ি, হউরর নাম কিতা? জি। হউরর নাম? হউর তো নাই আমার। তো হড়ির নাম কিতা? হড়ির তো নাম তো আমি পাই না। তো হড়িরে ডাকো কিতা তুমি? আম্মাজান। হ্যাঁ? আম্মাজান। হড়িরে আম্মাজান ডাকো নি? জি। আর তুমার আম্মারে কিতা ডাকো? মাইজি। তুমার আম্মারে মাইজি আর হড়িরে আম্মাজান। মাইতান, মাইতান। মাইজি। তুমরা মাতো কেনে বা? মাইজি। বেড়ানো করে মাততায় না তুমরা? হড়িরে মাইজি ডাকো নি? জি। আচ্ছা, আচ্ছা। আর এমনে অউ যে হালিরে কিতা ডাকো তে? হালি, হালিরে ডাকি তুমার চাচিজি। হালিরে চাচি ডাকবায় কিলা বা? জি, জি, সরি, সরি। দুঃখিত। দুঃখিত। হালিরে কিতা ডাকো? দুঃখিত। আপামনি। আপামনি ডাকো নি? জি, জি, আপামনি। ডার্লিং। ডার্লিং। আপামনি ডাকো। ডার্লিং। হাছা নি? জি। হালি কগু আপনার? আমার তো হালি তো তিনগু আছে। বিয়া দিছো না নি এগু? জি না। কেনে বা, ই হালিন্তর বয়স বেশি নি? বয়স তো বেশি আছে। লেখাপড়া কররা নি তারা? জি, লেখাপড়া। কলেজো না স্কুলো? জি, স্কুলো। স্কুলো পড়রা নি, ইতা ছোটো? জি। আচ্ছা, আচ্ছা, তুমি মায়া করো তারারে, না নি? বেশি মায়া করি। বেশি করো নি? জি। আচ্ছা, আচ্ছা। তো তুমি গেলে তারা তুমারে মায়া করইন নি? মায়া করইন। কিতা খাওয়াইন তুমারে? মুরগ, ডিম। আচ্ছা, আর কিতা? মাংস। অউ এর লাগি মাইনষে কয় শ্বশুর বাড়ি মধুর হাড়ি, না নি? শ্বশুর বাড়ি মধুর হাড়ি। মধুর হাড়ি গান পারো নি তুমি? জি। ই গান ইটা পাও নি? জি না, পাই না। আচ্ছা, শেষমেশি গান একটা গাইয়া গাইয়া বিদায় নেও কি তুমি? শেষমেশি একটা গান গাইলাও মজার। জি না, আর না। আর গাইতা না নি? জি না। হেরান অই গেছো? জি। আচ্ছা, তে বিদায় লইলাও সবর গেছ থাকি, টাটা দিয়া। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। সবরে this is সালাম, অনুরোধ, খুদা হাফিজ। আমার লাগি দোয়াও করিও, আনো। আমার লাগি দোয়া করিও সবে, ইনশাল্লাহ। তোমার লগে যোগাযোগ করতে গেলে? আমার এই ঠিকানা কইয়া দাও। ঠিকানা? আপনার নাম্বার? না, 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 আমার বসের নাম্বার আছে। বসের নাম্বার আছে। জি। বসের নাম্বার। সাগর ভাইর নাম্বার দাও। সাগর নাম্বার। সাগর ভাইর নাম্বার আছে। সাগর ভাই নাম্বার আছে। ও নাম্বার যোগাযোগ করি। ও নাম্বার যোগাযোগ করি দিলে। আমার লগে নি? আমার লগে। আরে, তোমার লগে যোগাযোগ করবা নে। যাই হোক, প্রিয় দর্শক, আমরা যে ভিডিওটি দিচ্ছি, একদম সরল সহজ মানুষ। নাম কিতা বা তোমার? রফিক মিয়া। আর রফিক মিয়া একদম সরল সহজ, গ্রামের সরল সহজ মানুষ। তিনি অন্যের বাড়িতে গরু রাখাল হিসাবে আছেন, দায়িত্ব পালন করছেন। জি, জি। কিন্তু একদম সরল সহজ মানুষ। আমাদের এই সরল সহজ মানুষ সারা গ্রাম খুঁজেও একটা পাওয়া যায় না। এই মানুষগুলো আসলে আল্লাহ তাআলার খুবই প্রিয় মানুষ এবং খুবই ইনশাল্লাহ। আল্লাহ তাআলা তাদেরকে কুদরতি সাহায্য দিয়ে, কুদরতি ছায়ার তলে রাখেন, আমরা এটা বিশ্বাস করি। এদের পাপ কম এবং এরা সরল সহজ মানুষ। এই যে কথাগুলো বললেন, অনেক কথা বলেছেন সহজ হিসেবে, সরল হিসাবে, অবশ্যই আপনারা শুনেছেন, আপনারা তার জন্য দোয়া করবেন, আল্লাহ তাআলা যেন তাকে ভালো রাখেন। আমরা সেই প্রত্যাশা, আশা রাখছি। বিশেষ করে আমরা এই ভিডিওটি দিচ্ছি এই কারণে, কারণ প্রবাসের ভাই বোনেরা আসলে এরকম সরল সহজ মানুষ হয়তো দেশে থাকতে দেখেছিলেন, কিন্তু প্রবাসে গেছেন, দেখেন নাই, ভুলে গেছেন। তাই তাদেরকে দেওয়ার পরে আপনারা আশপাশের, আপনারা যারা, যাদেরকে দেখেছেন, তাদের কথা মনে পড়বে। আপনারা একে অন্যের সাথে গল্প করবেন যে আমাদের পাশের বাড়ির আব্দুল কাদির বা পাশের বাড়ির আব্দুল জব্বার বা পাশের বাড়ির মন্টু মিয়া এরকম ছিল, মজা করতো, বা তার সাথে আমরাও মজা করতাম। এরকম অনেক স্মৃতি আপনাদের মনে আসবে। সেই চিন্তা ভাবনা থেকে আমরা সিলেটের magazine YouTube channel এই ভিডিওগুলো দেই। আপনারা হয়তো আমাদের কথা ভাষায় ভুল হতে পারে, আপনারা আমাদেরকে ক্ষমা সুন্দর দৃষ্টিতে দেখবেন। আমরা ভিডিওটি আপনাদের কাছে উপস্থাপন করেছি একদম সহজ সরল হিসাবে। অবশ্যই আপনারা যারা দেখছেন, আপনারা শেয়ার করে সহযোগিতা করবেন আর ওনার জন্য দোয়া করবেন, আমরা সেই প্রত্যাশা, আশা রাখছি। নাজ জিবায়া এবং J UK blog এবং রুহি লিখেছেন, "নাজ আপু, সুমন ভাই, তোমরা নিয়া মজা করো।" এরপরে নাজ লিখেছেন, "জি, আছি, কেমন?" ভালো। ওয়াল এস আপু। জি। যাই হোক, thank you আপনাদের সবাইকে, আপনারা সবাই আছেন বলেই আমরা সিলেটের magazine YouTube channel live দেই। সবাইকে ধন্যবাদ, ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন, আপনারা সবাই ভালো থাকবেন। আর বেল আইকনে টিপ দিয়ে রাখবেন, যাতে আমাদের এই সুন্দর সুন্দর মজার বাস্তবমুখী লাইভগুলো আপনারা উপভোগ করতে পারেন। আপনাদের সকলের সুস্বাস্থ্য দীর্ঘায়ু কামনা করে বিদায় নিচ্ছি আমি আমির হোসেন সাগর। আবারও কথা হবে, দেখা হবে। যারা নতুন আসছেন, আমি আশা করব এবং আপনাদের কাছে দাবি করব, আপনারা আমাদের চ্যানেলটি সাবস্ক্রাইব করে আমাদেরকে সহযোগিতা করবেন। পাশাপাশি সিলেটের ম্যাগাজিন নামে আমাদের ফেসবুক পেজ আছে, পেজে গিয়েও ইংলিশ অথবা বাংলায় লিখে সার্চ করলে চলে আসবে। আপনারা সেটাও আমাদেরকে ফলো করে লাইক দিয়ে আপনারা রাখবেন, ইনশাল্লাহ আমাদের ভিডিওগুলো মন মতো দেখতে পারবেন। বাংলাদেশের ভিতরে এই একটি মাত্রই চ্যানেল আমরা, যেখানে বাস্তব ভিডিওগুলো দিই, সব ধরনের ভিডিও দিয়ে যাই। ধন্যবাদ আপনাদের সকলকে, আল্লাহ হাফেজ। ওয়ালাইকুম।